লাশের পাশে যারা, অচল হইছে হাঁটতে বইতে পারে নাই, নামাজ কালাম পড়ে যারা, শিক্ষা দিতে ব্যর্থ হয়। হাজার হাজার চাঁদের গেল গলা পোড়া সারে নাই, রহমতের গাছে রাখা বেদর কইরা ভালো পায়। আল্লাহ সাথে আল্লাহ তুমি মাফ করিবেন মালিক শাহী, মাফ করিবেন মাবুদ মৌলা মানা দেনার উসিলা। আমি বলি আমার, আমার, আমার বলতে কিচ্ছু নাই, একদিন দাদা সৈতান বাবু সবই পড়ে থাকবে তাই। ধনী গরিব চিনতে আল্লাহ কাউরে সমান রাখে নাই, কেউ বা থাকে গাছতলাতে, কেউ বা থাকে পাঁচতলায়। তাই যদি না হইতর বাইনা ধনী গরিব হইতো না, কেউ বা থাকে দোতলায়, আর কেউ বা থাকে গাছতলায়। দাঁতের ব্যথা, মাথার ব্যথা, গলার ব্যথা সারে নাই, পায়ের ভিতর চাবাই কামড়াই, আঁটুর ব্যথায় বাঁচে নাই। নেব কি না নেব না, তাই চিন্তা ভাবনা করবেন চাই, পরে আবার আসবো যখন তোর টাকা দিবেন তাই। হবিগঞ্জে যাবেন কাকা, মাধবপুরে গেলাম তাই, সস্তা গঞ্জে সোনার রোগ আছে, মামা বিঘ্নার দেখা যায়। দেখবে না যে ঘুরি আমরা কত জায়গায় দিয়া যাই, হাজার হাজার প্রমাণ আছে, বেদর কইরা ভালো হই। ভৈরবেতে কুলিয়ার পরে বাজিতপুরে বাকি নাই, কুত্তা দিতে মিঠা বলতে কিশোর গোস্ত দূরে নাই। বুদ্ধি নাকি বুদ্ধির মাটি নাকি টাকা লাগবে না, সোনার দেহ ভাঙতে শুনলে টাকায় জোড়া হচ্ছে না। ভারতে কামড় মারছে ঘুমটা কিন্তু ভাই ভাঙ্গা, ঘুমের ঘরে চিৎকার মারছে ব্যথার জ্বালায় বাঁচে না। 2 নম্বর বড়ি নাতে প্যাকেট পেয়ে আনে না, বুড়ি গঙ্গার পানি নাতে বোতল বেঁধা দিলাম না। কত মাছের কাঁটা না তাই মাজায় বান্দা লাগবে না, জ্যেষ্ঠ দাঁত রাখতে না তাই প্যাকেট করিয়া আনে না। 16 বছর ধরে আমি বাতের বেলা দিয়া যাই, বাংলাদেশের অলি গলি সব বেঁধা দিলাম তাই। সোনাতে কুমিল্লাতে মামা বেগনা সইলা যাই, সন্ধে নাতে ভবের সরে টাঙ্গাইলে বাকি নাই। বুঝলে কাকা নিবে বইলা না বুঝলে তো কিনবে না, হাই আল্লাহর কি দেখো না কে রাতি না বইলা বেশি না। জোর করিয়া মামা বেগনা কারোর কাছে দেবে না, থাকলে ভক্তি পাইবেন মুক্তি ধারণ কইরা দেখেন না। হাজার হাজার টাকার পেনশন পোতা বেটা সারে নাই, রহমতের গাছে যাতা বেদর কইরা ভালো হয়। সোনার বাংলায় সোনা ফলছে, কবি নজরুল কইল তাই, মুক্তিতে যে মুক্তি পাই, ফকির লালন ভাই বাবা। 12টায় ঘুম ভাঙ্গে যায়, খেয়াল কইরা দেখবেন তাই, বাতের ব্যথায় চাবাই কামড়ায় দড়ি দিয়া বান্দর পায়। ঘুমের ঘরে চিৎকার মারছে, ব্যথার জ্বালায় বাঁচে নাই, দিনের বেলায় যেমন তেমন রাইতে ব্যথা বাইরা যায়। কইনার গেল, কইনার গেল, রাইতে ঘুম তো যাচ্ছে না, শাশুড়ি হের ননদে কোমর ব্যথায় বাঁচে না। মৌলভী বাজার মামা বেগনা আজকে কিন্তু নতুন না, 3 মাস আগে দিয়া গেছে, লক্ষ্য কইরা দেখেন না। লক্ষ টাকার কায়া বাজি টাকা দিলে হবে না, সোনারে হো মাঙ্গে তোরে টাকায় জোড়া হবে না। হাজার হাজার টাকা ঢালছেন কিন্তু পাঞ্জার ব্যথা সারে নাই, তারা একটা নিয়া যাইবেন 10-20 টাকা বেশি। নেবো কি না নেবো না, তাই চিন্তা ভাবনা করবেন তাই, আমরা দাদা চইলা যাবো পরে যাবার আসবো তাই। বছর গইরা বছর গেল, সোনার বাংলায় দিলাম ভাই, বাংলাদেশের অলি গলি সব জেলাতে গেলাম তাই। হাজার হাজার টাকার বেলতে পোষা ব্যথা সারে নাই, দিনের দিনের সাধনা তাই ব্যবহার কইরা ভালো হয়। ভেড়ামারা কুষ্টিয়াতে মামা বেগনা চইলা যাই, গাইবান্ধাতে রংপুরেতে কুড়িগ্রামে দিলাম ভাই। কোমর ধরা যাতে যাতে খেয়াল কইরা দেখেন না, এই জ্বালা তো কঠিন জ্বালা, এই জ্বালা তো সহে নাই। মনে চাইলে নিবেন কাকা, না চাইলে তো নিবেন নাই। 3 বছরে জোর করিয়া কারোর কাছে বেশি নাই। দেখবি না যে ঘুরি আমি কত জায়গায় দিয়া যাই, হাঁটু ব্যথা, গিরার ব্যথা, মাথার ব্যথা, তাই না নাই। ভোলা বরিশাল যাই রে লঙ্গাটাতে দিয়া যাই, সুরদোয়ানি কাছিরাইয়ার পাথরঘাটায় বাকি নাই। বাঙ্গা ব্যথা, মক্কা ব্যথা, কোমর ব্যথা, জ্বালা দেয়, পায়ের ভিতর জ্বলছে, পুড়ছে, রাইতের ঘুমটা ভাঙ্গা যায়। কাঁদো বেটা, টাকা তুই দুধ গানের ভিতর বইলা যাই, আপনার কি রে, কোদার কি জানি, যা বইলা দিব নাই। 3টা বছর হইয়া গেল, বাতের বইলা দিলাম ভাই, এই যতন তো আল্লাহর কিরা দিয়া আমি বেশি নাই। সাবাবে না, কামড়াবে না, হাতে পায়ে বেশি নাই, ব্যথা টানবে, রস টানবে, নিতে হইতে পয়রা যায়। বাসায় আছে বৃদ্ধ মা বাপ, হাত উঠতে বইতে পারে নাই, নামাজ কালাম পড়ে যারা সিজদা দিতে ব্যর্থ হয়। সালাম দিতে পারে না, তাই রুকু দিতে পারে না, কত কষ্ট করে ভাই, খেয়াল কইরা দেখবে তাই। বেটা মুস্কা বেটা কোমর বেটায় বেলা পুইরা খাইতে হয়, আমাবস্যা পূর্ণিমাতে বাতের বেটা বাইরা যায়। দেখবি দেশে ঘুরি কত জায়গায় দিয়া যাই, হাঁটু বেটা, গেঁজার বেটা, জবের বেটা, টেকার খায়। বাহুবলে মিরপুরেতে শ্রীমঙ্গলে দিলাম তাই, সোনার বাংলার অলি গলি কত জায়গায় গেলাম ভাই। ময়মনসিংহে যাবে নাম্বার শেরপুরেতে দিয়া যাই, মুক্তাগাছা গেলে যাবার হালুয়াঘাটে দিলাম তাই। সিলেট জিলার সাধনাটা কেউ বানাইতে পারে না, জইলা গেল, পইরা গেল, ব্যবহার কইরা দেখেন না। লোকটা শরম করবে না, পায়ে দড়ি বাঁধবে না, এই রাত 12টায় ঘুম ভাঙে যায়, বাতের জ্বালা দেখেন তাই। তাই বাতের ব্যথা নেই না যায়, হাতের বেলটা 10 টাকায় আর পায়ের বেলটা 20 টাকা। জ্বালা করে যন্ত্রণা তাই রাইতে ঘুম তো আসে না, কত কষ্ট করে ভাই, খেয়াল কইরা দেখবেন তাই। কোমর ব্যথা আছে যাদের লক্ষ্য কইরা শুনেন ভাই, দুই পায়ে দুইটা দিবেন, মাজার ব্যথা নেই না যায়। নমাজ পড়ে মসজিদ। আর না, নমাজ পড়লে মনে করছে। আমি এই সময় নমাজ পড়ে মসজিদ। নমাজ পড়ে আরো 8 ঘন্টা পরে। দর্শক, আপনারা দেখলা যে অন্যরকম একটা ক্যানভাস, যেই ক্যানভাসটা, যেই ক্যানভাসটা আসলে সত্যি মানে দেখাইবার মতন, হয়তো নামাজ শুরু হয়ে গেছে, এটার কারণে আমরা এই মুহূর্তে, আচ্ছা, ভাইর গেছে আমরা একটু জানতাম চাইমু যে সিলেটি চ্যানেলর মাধ্যমে যে আপনে কিতা বেচরা? বাতের ছুরি, হাত পা চাবান খান, জলাফড়া, বিষ বাত ব্যথা। বাতের? ছুরি। বাতের ছুরি। আচ্ছা, এটা দাম কত? হাতেরটা 10, পায়েরটা 20। হাতরটা 10? পায়েরটা 20। পায়েরটা 20। কোমর ব্যথা অইলে 40। আচ্ছা, এটা ছুরি, এটা একবার নিলে কি তার বাত কমি যাইব? আল্লাহর রহমতে ব্যবহার করলে ব্যথা বিষ খাইয়ে নিজের ইচ্ছা কাটে পড়ে যাবে। আচ্ছা, তে বাতর ছুরি যদি এমনি কেউ যদি নিতো চায়, মোবাইল নাম্বার আছে নি? হ্যাঁ। কুনানো কুনানো পাওয়া যাইব আপনারে? আমারে এখন এই জায়গা আছি, এরপরে সিলেটে পাওয়া যাবে। মানে লালবাজারে। মেইন কোন জায়গায় থাকুন, সব সময় কুনানো পাওয়া যায় বেশিরভাগ? সব সময় তো আমি তো কাজের পরেই থাই। বুঝছি। বাসা তো আমার ঢাকা রায়ের বাজার আজিজ খান রোডে। আচ্ছা। মোহাম্মদপুর। এখন যদি কেউ যদি অনলাইনে অর্ডার দিতো চায়, তে মোবাইল নাম্বারটা কও চাইন একটু। হ্যাঁ? মোবাইল নাম্বার কও। 0199। 0199। 6868। 6868। হ্যাঁ। 495। 495। আচ্ছা, এটা ছুরির দাম কত? হাতেরটা 10, পায়েরটা 20, কোমর ব্যথা অইলে 40, সর্বশরীর 40। 40। আর 40 নিলে কেউ যদি আতর ব্যথা, পাওর ব্যথা, ওই দুই কোমর ব্যথা থাকে, ওই কোমর ব্যথার জন্য ওই দুই, এই জন্য দুই পায়ে দুটো। ওইটা নিতে দিব। ওই দুটো নিতে হবে। আচ্ছা, 40 টাকা। তে এটা কতদিন ধরি আপনে ব্যবসা করতা? এই 16 বছর। 16 বছর ধরি। কেমন ব্যবসা হয়? ভালো। মাশাআল্লাহ। দর্শক, আপনারা দেখলা তো, খুব সুন্দর, চমৎকার, অন্যরকম একটা ক্যানভাস দেখলাম। আমরা নামাজ বাদে বাকিটা দেখাইমু, বিশেষ করি আমার আর একটা পেজও, আর আমার নিজের পেজও দেখাইমু। আর এখন আপনারারে দেখাইলাম, বিদায় নিলাম। এটা কোন চ্যানেল? এটা হইলো সিলেটি চ্যানেল। আপনারা এতক্ষণ যারা সাথে আছলা, আমি জানি আনন্দ পাইছলা। এই মুহূর্তে আপনারা এখন পর্যন্ত প্রায় শতাধিক মানুষ আছলা। আপনারা সবাইরে, যারা আমরা ভিউয়ার্স, সবাইরে ধন্যবাদ জানাই। আর তাইনর যে কন্ট্যাক্ট নাম্বার আছে, অবশ্যই আপনারা কেউ যদি বাতর ছুরি লাগে যোগাযোগ করবা। আসসালামু আলাইকুম।